เปิดกองถ่ายแล้วละครบทใหม่ ธิดาลาวได้แสดงเป็นโตละครอีหยัง บอกได้คำเดียวว่าเป็นโตหลัก เป็นโตเอกในเรื่องนี้ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันช่วงสายๆบ่ายๆ ทุกคนเอ้ย มื้อเช้านี้ลงคลิปลงข่าวแล้วก็ฮีบแล่นไปอยู่เฮือนเหนือหั่น เขาเจ้าได้ปลาโตใหญ่ๆ 18 กิโล ปืนแก๊ปยิงก็บ่เข้า เก็ดมันน่ะ หนังมันน่ะ ปลาจระเข้ หรือว่าปลาช่อนอเมซอนน่ะนะทุกคนเอ้ย โอ้ย ปลาแนวนี้ก็พากันเอามาเลี้ยง เอามาเลี้ยงใส่บ่อว่าซั่นเด้ มันต่อยปลาเคิง มันต่อยปลาขาว มันต่อยปลาอันนั้นกินหมด เหลือแต่มันสี่โตข้อล้อ หมดหนอง บ่มีปลาน้อยให้กิน ท่านผู้ชม ก็เลยพากันเอาออก เอาออกแล้วบัดนี้ครัวบ่เป็นเด้ บัดนี้เก็ดมันเอาพร้าฟันก็บ่เข้า แสงไฟแตกมาบมาบอยู่ ก็เลยโทรหา ก็เลยแล่นไปช่วยเขา ท่านผู้ชมเอ้ย ก็เลยได้เก็ดมันมา ได้เป็นผืนเลย เก็ดกับหัว เฮาสิเอามาตากแห้งแล้วเอามาโซ่ใส่แขนฝาเฮือนไว้ มันเป็นของคักของนั่นเด้ ปืนแก๊ปยิงก็บ่เข้าทุกคน ก็เลยหากะกลับคืนเข้ามา แล้วก็เห็นคลิปข่าวที่ครอบครัวศรีวิไล ครอบครัวธิดาลาวพากันถ่ายทำหนังเรื่องใหม่ ท่านผู้ชม มื้อเช้านี้ก็เอาดอกดาวเฮืองไปไหว้เจ้าของสถานที่ คันว่าเป็นหนังฟอร์มยักษ์ฟอร์มใหญ่เขาก็เฮ็ดบวงสรวง แต่อันนี้เป็นหนังแบบย้อนยุค หนังแบบตลกขบขัน หนังแบบฟอร์มน้อยๆ เขาก็เอิ้นว่าบูส้มบูซา ก่อนเปิดกองถ่ายซั่นดอกว่า ท่านผู้ชมเนาะ แล้วน้องธิดาลาวก็ใส่เสื้อปุยคือเก่า เอาผ้าขาวม้าไปนำ ได้ยินพ่อภูศรีวิไลบอกว่าหนังเรื่องนี้ก็โตเอกโตหลักก็คือน้องธิดาลาว จะเป็นเรื่องราว น่าจะเป็นเรื่องราวกับชีวิตธิดาลาวหรือบ่ ลุกฝั่งลาวข้ามมาฝั่งไทย มาเติบใหญ่ มีชื่อเสียงกระแสโด่งดัง อาจจะเป็นแนวนั้นหรือบ่ ท่านผู้ชม อันนี้พวกเฮาบ่ทราบ แต่ว่าสิทธิ์พีเคนี่ทุ่มเทนะ มีการแต้มหน้าแต้มตา เพิ่มหนวดสีดำใส่ หนวดบ่มีเด้บัดเนี่ย ไปหาเลาะต้อยเอาตามท่อควันรถ เอามาต้อยใส่เป็นหนวดจำลอง ท่านผู้ชมเอ้ย โอ้ย แนวนี้ก็มีเนาะ เฮาเป็นหนังฟอร์มน้อย อันใดอยู่หม้อ พอคั่วได้ก็คั่ว พอจับได้ก็จับ คันคือหนังฟอร์มใหญ่ฟอร์มยักษ์แท้ เขามีหมดทุกอย่าง มีคอสตูม มี โอ้ย ซุมแต่งเนื้อผ้าหน้าผม มีให้ครบ อันนี้เฮาก็เฮ็ดเอาเองเลยตามมันนั่นนะท่านผู้ชม แล้วเรามาติดตามเบิ่งว่า ธิดาลาวนี่จะแสดงเป็นนางเอก หรือจะแสดงเป็นพระเอก เพราะว่าก่อนหน้านั้นมื้อหนึ่งเห็นน้องออกมาเคลื่อนไหวแล้ว โตละครโตนี้นะออกมาเคลื่อนไหว หรือว่าน้องอาจจะได้เป็นพระเอกหรือบ่ ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปดังกล่าวนี้ก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย ก่อนนะคะ ไปเล่าปู่บอกกล่าว ขอใช้สถานที่ค่ะ เจ๊ เจ๊ สมัยแม่เป็นสาวผู้บ่าวหลายหลาย บ่ ผู้ใดมาจีบมันหม่องเที่ยวกะไกล แม่พามาไหว้ปู่นี่ล่ะ มาแต่ละคนนี่มาสาบานนำปู่เบิดซุมื้อ โอ้ สาบานว่าจังได๋แน่ล่ะคะ ฮักเดียวใจเดียว ฮักแม่หลาย ดินสิล่มฟ้าสิสลายก็สิฮักแม่ผู้เดียว โอ้ สุดท้ายแม่ถิ่มเบิด เดี๋ยวมื้อนี้หนูสิถอนคำสาบานให้ เออ หนูถอนคำสาบานให้เขาเด้อ อีตนซาดเขาเด้อ ได้ค่ะ โอ้ยเนาะ แม่ก็งามเนาะ ผู้บ่าวก็หลายบัดนี้ ผู้บ่าวก็หลายแต่บ่ได้จักคน แม่สิให้หนูถอนมาจังได๋ล่ะ แม่ ผู้บ่าวมามักแม่ มีแต่ผู้หล่อๆเด้ บ่ค่ะ เออ ฮะ ธิดา ผู้ที่มาสาบานกันน่ะบ่ได้จักคน บัดสิได้ผู้บ่เห็นกันจักเทื่อ ไปว่าหันนี่ขอหันขอนี่บ่ได้จักคน จักเทื่อว่าติ บัดนั้น ธัมมา สัพพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง เตชะวันตา ธัมมะปูชา เตชะวันตา สังฆะปูชา เตชะวันตา ทาชาลิโน สัพพะหานิโย สัพพะสุขีภะวันตุเต สาธุเด้อ ผู้บริบัติทุกคน ในลูกหลานบ่ขออยากไปทำละครสัตว์ อยากขอให้ความสำเร็จลุล่วงไปด้วยดี ได้มีในวัตถุประสงค์ข้า ได้มีให้เป็นสิ่งมาขอให้สำเร็จลุล่วงไปด้วยดี มาประสบผลสำเร็จแล้ว ขอบคุณนะ ถ่ายรถเมคอัพ เอาอยู่ไสก่อนเดี๋ยวนี้ ครับ เมคอัพบายกระบะ ถ่ายรถ นี่นะ เอฟซี แฟนคลับ ทุกคนได้เห็นแล้วหรือบ่ เวลาพ่อปู่สิเฮ็ดหยังนี่ เพิ่นบ่เว้ายาก เพิ่นบ่เว้าหลาย คิดเรียบร้อยแล้วก็ประชุมกันอยู่ในบ้านในซองหั่น นัดกันแล้วก็จัดการเลย ตุ้มตาม ตุ้มตามเข้าไปโลด ผลลัพธ์มันสิได้ส่ำใด มันเป็นเรื่องของอนาคต แต่ปัจจุบันนี่เฮาต้องลงมือทำก่อน คือลาวเฮ็ดไวเด้ อันนี้พวกเฮายังบ่ฮู้ข่าวคราวส่ำว่าเขาจะมาถ่ายทำดอก ถ่ายทำหนัง เผลอแป๊บเดียว มื้อวานนี่เผลอเฮ็ดคลิปหน่อยเดียวหนึ่งบ่ได้เบิ่ง มื้อนี้ไปเปิดกองถ่ายแล้ว เบิ่งติล่ะทุกคนเอ้ย ที่สำคัญนี่เป็นตาตื่นเต้นแทน ได้ยินว่าธิดาลาวเป็นตัวหลัก เอา คันธิดาลาวเป็นตัวหลัก อาจจะเกี่ยวข้องกับชีวิตธิดาลาวบ่ เกิดมาแล้วพ่อแม่ก็แยกทางกัน ระหกระเหินอยู่ทางฝั่งลาว ชีวิตจากลุบๆ โผล่ๆ อาจจะได้เรียนต่อ อาจจะบ่ได้เรียนต่อ อนาคตก็วางแผนว่าสิมาเป็นกรรมกรผู้ขายแรงงานอยู่ฝั่งไทย แต่โชคดีมาเจอพ่อปู่ศรีวิไล จึงได้มาเรียนต่ออยู่พี้ แล้วก็เป็นเจ้าของบทเพลงหลายผลงานเพลงเนาะ ระดับปรมาจารย์บรมครูก็มอบเพลงเด่นเพลงดังสมัยก่อนให้ เรื่องราวธิดาลาวนี่นะ เอามาสร้างเป็นบทละคร เอามาสร้างเป็นหนังนี่ บ่มีวันจบ ข้อยว่าโดนยาวเติบหั้นแหละท่านผู้ชมเอ้ย อันนี้คือเรื่องราวที่มันเกิดขึ้น พากันไปบูชมบูชาอย่างดีเด้ แม่ผู้เฝ้าสถานที่ก็ถามอยู่ มันหนังหยัง ว่าซั่น ให้พ่อปู่ก็ โอ้ย จักหน่อยหากสิเห็นดอก ว่าซั่น อีกบ่โดนดอก ประมาณ 3-4 มื้อ ประมาณ 3 มื้อ พ่อปู่ตัด 2-3 มื้อก็น่าจะตัดแล้วแหละ คือลาวเฮ็ดตอนนั้นคือว่า 3-4 มื้ออะ เฮาก็ได้เห็น เดี๋ยวมื้อนี้ก็ คันว่าหนังตัวนี้สำเร็จ ก็สิซื้อบัตรกลุ่มปิดช่วยเหลืออยู่ดอก หนังชุดก่อนเฮาก็ซื้อ ชุดนี้นี่คันบ่ซื้อก็ มันก็บ่ได้แพงนี่ จำเป็นต้องซื้อแหละ เพื่อสนับสนุนกันทุกคนเอ้ย เพื่อค่าข้าวค่าน้ำ เพื่อข้าวต้มข้าวหนม มาถ่ายทำนี่ก็มีค่ากินค่าอยู่ค่าอยากอยู่เด้ ค่าน้ำมูกน้ำมันน่ะ ให้พ่อปู่พอได้คืน เพื่อจะมีกำลังจิตกำลังใจ เฮ็ดเรื่องใหม่ให้กับเฮาได้ชมซั่นดอกว่าเนาะ เอ้า สำหรับคลิปนี้นี่ก็น่าจะฝากฝังเอาไว้ส่ำนี้เด้อทุกคนเด้อ ฝากกดไลค์กดแชร์เพื่อเป็นกำลังแฮงใจให้กับครอบครัวศรีวิไล ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี